여름엔 이거지. 상큼 바삭 레몬바 만들어요. 베이킹소다에 레몬 세척. 위생장갑 끼고 본격적으로 베이킹 시작. 깜빡할 뻔. 오븐 예열 먼저 해주기. 박력분 탈탈탈 털어넣고 버터 조각 넣어주고 손으로 조물조물 반죽 팬닝해주고 반듯하게 눌러주고 레몬 제스트 갈아서 설탕이랑 합체. 레몬 향이 더 스며들어 향긋해진답니다. 상온에 둔 계란 까서 통 넣어주고 가루 채쳐주고 잘 풀어주고 1차 구운 반죽에 레몬 필링 올려서 구워주고 오븐에서 나오면 식혔다가 냉장고에서 하루 굳혀주고 9등분으로 먹기 좋게 잘라주고 겉은 바삭 속은 상큼 촉촉. 에어컨보다 더 시원한 여름 디저트.